ಗುರುಭ್ಯೋ ನಮಃ ಓಂ ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣು ಜತಿಬನ್ ಪ್ರಸನ್ನ ವದನ ಮುಂದಕ್ಕೆ ಪ್ರಸನ್ನ ವದನ ಜಾಯೇತು ಸರ್ವಭಿಮಾಂ ಏಕದಂತಾದಂತ ಜಪಿದ್ಮಹೇ ವಕ್ರತುಂಡಾಯ ದೇವ ಪ್ರಚೋದಯಾತು ಓಂ ದೇವೇಂ ವಾಚಂ ಜನಯಂತಃ ದೇವಾಸ್ತಾಂ ವಿಶ್ವರೂಪಾಃ ಪಶವೋ ವದಂತೆ ಸಾನೋ ಮಂತ್ರೇ ಧೇನುರ್ವಾಗಸ್ಮಾಂ ನುಪದಷ್ಟು ದಯಿತೋ ಅಯಂ ಮುಹೂರ್ತೋ ಸ್ವಬಹೋರ್ತೋಸ್ತು ಸ್ವಬಹೋತ್ತಕಾಲೇ ಸೂರ್ಯಾದೀನಾಂ ನವಾನಾಂ ಗ್ರಹಾನಾಂ ಏಜಂತ ಆನುಕೂಲ್ಯತಾ ಫಲ ಸಿದ್ಧಿರಸ್ತು ಶ್ರೀಧಮರ್ಧತಮಾನಂದ ಕಂದಲೋ ಸುರಸೇವಿತಂ ಕಳಿಸಿನ ದಗ್ಗರ ಅಕ್ಷಂತ್ಯ ಮಹರ್ಷಯಃ ಪಂಚಭೇದಃ ಪ್ರವಕ್ತಾರಃ ಸ್ಮರ್ತಮಂಡಲಿ ವಾಚನಃ ತೇಭ್ಯೋ ಬ್ರಹ್ಮಕುಲೀನೇಭ್ಯೋ ಬ್ರಾಹ್ಮಣೇಭ್ಯೋ ಪ್ರಾಣಿನಾವೃಣ್ಣಿವಾಚೋ ಪ್ರಕೃತಮರಭಾನೋ ಶುದ್ಧತತ್ವಂ ಭಜಾಮಿ ಯತೋ ಯತಸ್ತಂಪದ ಬಿದ್ದದೇದು ಅಂದರೂ ಕಲಿಸಿ ಒಕ್ಕಸಾರಿ ಕಲಿಸಿ ಮೇದ ಅಕ್ಷಂತ್ರ ವೇಂಡಿ ಸಕಲ ಭುವನ ಬೇಜಂ ಭಾತೆ ಯಸ್ತಸ್ತು ರೂಪಂ ಎನಕಾಲ ರೂಪಂ ನಿಗಭವಿನತಮಾಜ್ಯಂ ಚ ಮೇಧಾಮೃಜಂ ಬಲಂ ಚ ಪ್ರಜಾಪತಿ ಆಸಕ್ತಮಯ ಬ್ರಹ್ಮ ಭಾಸ್ಕರಾಭ್ಯಾ ನಮಃ ಮುಂದೆ ಉನ್ನವಲ ಕಲಿಸಿನ ದಗ್ಗರ ಮೂರು ಸಾರಿ ಅಕ್ಷಂತ್ರ ಮಾತಾ ಪಿತೃ ದೇವತಾಭ್ಯೋ ನಮೋ ನಮಗ್ನಾಗ್ನಯೇ ನಮಃ ಸರ್ವೇಭ್ಯೋ ಮಹಾದೇವಂ ಕೇಶವಾಯಿ ಸ್ವಾಸ್ತಂ ಪ್ರಕ್ಷಾಲ್ಯ ಓಂ ಹಸ್ತಂ ಪ್ರಕ್ಷಾಲಯ ಓಂ ಕೇಶವಾಯಿಷ್ಟೇಶವಾಯಿಷ್ಟಾಃ ನಾರಾಯಣಾಯಿಷ್ಟಾಃ ವಿಶ್ವಕರ್ಮಣೆ ಕೇಶವಾಯಿಷ್ಟಾ ನಾರಾಯಣಾಯಿಷ್ಟ ಮಾಧವಾಯಿಷ್ಟಾಃ ಉದಿರವೇಸೇಣಿ ಮಧುಸೂಧನಾಯ ನಮಃ ವಾಷ್ಟೋಶ್ಚವದಗೇ ನಮಃ ಮನೆ ನಮೋ ನಮಃ ಉತ್ತಿಷ್ಟಂತೋ ಭೂತಪಿಚಾಚಾಃ ಏತೇ ಭೂಮಿಭಾರಕ ದೇವತಾ ದೇವೇ ಗಾಯತ್ರೀ ಛಂದಃ ಪ್ರಾ ಓಂ ಭೂಹೋ ಓಂ ಭವಃ ಓಂ ಸುಭಃ ಶೇಖರ್ರೆಡ್ಡಿ ಸಮೇತಸ್ಯ ಸಂಧ್ಯಾ ನಾಮಧೇಸ್ಯ ಅಸ್ಯಃ ಕುಮಾರಸ್ಯಃ ಅಕ್ಷಯ ನಾಮಧೇಸ್ಯ ಅಭಿನವ ನಾಮಧೇಸ್ಯ ಅನಿರುದ್ಧ ಸೂರ್ಯತೇಜ ನಾಮಧೇಸ್ಯ ಸಹ ಕುಟುಂಬಾನಾಂ ಮಿದೇಹೇ ನಾನಗರಂ ರಾಮು ನಾಮಧೇಸ್ಯವಿ ನಾಮಧೇ ಸಹ ಕುಟುಂಬಾನಾಂ ಮೀ ಸಾರ್ ಗೋತ್ರಂ ಬೇರೆ ಸಾರಿ ಮಮ ಅನುಕೊಂಡಿ ಸಹ ಕುಟುಂಬಾನಾಂ ಕ್ಷೇಮ ಧೈರ್ಯಾವಿತ ಜಪಜಾಯು ಆಯುರಾರೋಗ್ಯ ಸಂತಾನ ಸೌಭಾಗ್ಯ ಸಿನಿರಂಜನ ಸಂಪೂರ್ಣ ಇಷ್ಟಕಾಮ್ಯ ಸರಸ್ವತಿ ದೇವತಾಭ್ಯೋ ನಮಃ ಅರತ್ರಧಾಂ ಕುರುಮಾಕೆ ಸಂಸೇಹೇ ಪುರುಷಂ ಜಗತೋ ಶಿವೇನ ವಜತಾರ್ಘ ಗಿರಿಜಾಚ್ಛಾವದಾಮಸೇ ಯದಾರ ಸರ್ವಮಿಂಜಗದ ಯಜ್ಞಗೋ ಸುಮನ ಅಸತೋ ಅಧ್ಯಭೋಚಾದಧಿವಕ್ತಾಂ ಪ್ರದಮೋ ದೈವ್ಯೋ ವಿಚಗೋ ಸಹಸ್ತೋ ವೈಶಾಖಂ ಜೇಡಯೇ ಮಹೇ ಯತ್ವಿಹಾಯ ಧಾತಃ ವಿಧಾತಃ ಪರಮ ಅಭ್ಯಸೆ ತಶ್ಚತ್ತಸ್ವಾಂ ವಿದದ್ರೋಜಾನಮಗ್ರೇ ಪುರುಷಂ ಮಹಾಂತಮೋ ಆದಿತ್ಯವರ್ಣಂ ಮೇಹೇ ಬೃಹಸ್ಪದೇ ಪದೋಸ್ತಾಸ್ತಾನೋ ಮುಂಚಂತ ಕುಂದತಃ ತಸ್ತರಿತುರ್ವರೇಣ್ಯಂ ವದ್ಗೋ ದೇವಸ್ಯ ಧೀಮಹೇ ಧಿಯೋ ಯೋ ನಃ ಪ್ರಸುಮಾರೀ ಕೇಲಕಚ್ಚೋರಫಲಾಂ ರಂಭಾಫಲಾಂ ಓಂ ಪ್ರಾಣಾಯ ಸ್ವಾಹ ಓಂ ಅಪದಾದಕೇ ಶರಣ್ಯೇ ತ್ರಯಂಬಕೇ ದೇವಿ ನಾರಾಯಣ ನಮೋಸ್ತು ದೇ ಇದೇ ಆನಂದಕರ್ಪೂರ ಮಂಗಲ ದಿವ್ಯಾ ನೀರಾಜನ ಮಹಾರಾಜ ಕೀ ಜಯ ಶಿರಡಿ ಸಾಯಿನಾಥ್ ಮಹಾರಾಜ ಕೀ ಏಡುಕೊಂಡಲವಾಡ ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಗೋ ಲಬ್ಧವಿಬ್ಬ್ರಹ್ಮೇಂದ್ರ ಗಂಗಾಧರ ಶಿವೇ ಸರ್ವಾರ್ಥ ಸಾಧಕೆ ಶ್ರವಣಾಯ ಕುರ್ಮಹೇ ಕಾಮೇಶ್ವರೂಪೇ ತು ಗೃಹಾಯ ವಿಶ್ವಮೂರ್ತಿಸೋ ತ್ವಂ ಯಜ್ಞ ಸ್ವಂಬ ತತ್ಕಾರ ದಿವ್ಯಾ ಮಂತ್ರಪುಷ್ಟೇನ ಆತ್ಮ ఒకళ్ళ తర్వాత ఒకళ్ళు ఇస్తే మీకు కింద తడిగా ఉంది కాబట్టి ఇబ్బంది లేకుండా ఉంటుంది. వన్ బై వన్ వేదోక్త దివ్య మంత్రపుష్పేన సర్వదేవత హరతో సుప్రదన్నో వరదో భవతు మమ దేవా ಅಲ್ಪಾಕ್ಷತಾ ಇಮೇನ ಪುಷ್ಪಾನಿ ಯಜೋ ಪುಷ್ಪಾನಿ
సకల ఆరాధనై శోభనమస్తు ఉపయామి శుద్ధ మహాచమణ్యాం దుర్పజామి. అందరూ కలిసి ఒకేసారి వేయండి అట్లా, అది చేయాలి. ఓం ఇదే నమస్కారం కరోమి. చంద్రాకారంలో నుంచండి, కొద్ది దగ్గర నుంచండి. చేతులు వేయండి, పట్టుకోండి. చూడండి బాబు, సెల్ఫోన్ కొంచెం తీయమ్మా, ఒకసారి ఇక్కడ చూడండి. ఒకసారి కొద్దిగా దగ్గరికి రండి, వెనకాల వచ్చేవాళ్ళు రానికుండా అడ్డంగా నిలబడితే ఎలాగా? అయిపోయింది. దూరం నుంచి అయినా ఓం యజమావిష్టాం భువనా నిదుఃఖ్వా లక్ష్మీ గణపతి దేవత సర్వదేవ తల్వేల్మంగ వెంకటేశ్వర స్వామి దేవంతో గుణంతో తథాస్తు. ఓం శ్రీ గురుభ్యో నమః, ఇది సర్వదేవతాభ్యో నమః. ధ్యాయామి ధ్యానాం దుర్పజామి. హస్తయోః అగ్ర్యం పాదయోః పాద్భ్యాం అహచమనీయాం సమర్పయామి. హరిద్వం చవయానిహితం దేవే కళ్యాణతాజనే సౌభాగ్యవర్తనం నిత్యం గృహాన హరివల్లభే. ఇదే పరబ్రహ్మదేవత, ఇదే ఓం అగ్ర్యం అహచమనీయాం దుర్భజామి. సర్వమంగళమాంగళ్యే శివే సర్వార్థదాయకే శరణ్యే త్ర్యంబకే దేవీ నారాయణమోస్తుతే. ఆనందకర్పూర మంగళదిభ్యాం నీరాజనాందో భజామి. జాయ నమః పార్వతీపతయే. హరణం సర్వవ్యాధి నివారణం పాదోదకం పావనం శుభం భవతు శతమనంతం భవతే శతమితి శతం దీర్ఘమాయుః. టోలింగ్ సార్, షైన్ పిక్చర్స్ కల్సన్ జరిగింది మొత్తం షాప్. సార్ రెడీ సార్. సార్ రెడీ సార్. పొద్దున సార్ కళ్యాణ్ గారు ఆల్రెడీ ఆఫ్ బ్రేక్ఫాస్ట్.
అందరికీ నమస్కారం. డైరెక్టర్ గారు చెప్పిన కంటెంట్ నచ్చడం వల్ల ఈ మూవీ నిర్మించడం జరుగుతుంది. ఎక్కడ కాంప్రమైజ్ కాకుండా నిర్మిస్తున్నాము. థ్యాంక్ యూ. ప్రతేజ థ్యాంక్ యూ. చెప్పండి. ఓకే థ్యాంక్ యూ థ్యాంక్ యూ. మీడియా మిత్రులకి అందరికీ నమస్కారం. ఈరోజు ఒక యంగ్ డైరెక్టర్ ఒక కొత్త కంటెంట్తో రామానాయుడు స్టూడియోస్లో సినిమాని ప్రారంభించడం జరిగింది. ఆ యంగ్ డైరెక్టర్ వాటన్నిటిని దృష్టిలో పెట్టుకొని ఒక యంగ్ డైరెక్టర్ దాదాపు ఒక 10-12 ఏళ్ల నుంచి సినిమా ఇండస్ట్రీలో వేర్వేరు శాఖల్లో పనిచేసిన అనుభవం తనకుంది. సూర్యతేజ ఆ డైరెక్టర్ ఈ సినిమాని తలచినదా జరిగినదా షైన్ పిక్చర్స్ ప్రొడక్షన్స్లో ఈరోజు ప్రారంభించడం జరిగింది. నిజానికి చెప్పాలంటే దాదాపు ఒక ఈ కథ నాకు తెలిసి ఒక 2 ఏళ్ల నుంచి ఇది కన్సీవ్ అవుతూ వచ్చింది. దానికి ఎంతోమందికి చెప్పడం జరిగింది, వారి యొక్క ఇన్పుట్స్ తీసుకోవడం జరిగింది. ఎక్స్పర్ట్స్ ఎక్స్పీరియన్స్ ఉన్న వాళ్ళు మంచి కథకులు వారందరూ కూడా ఈ కథను విని అందరూ చాలా ఆశ్చర్య. నమస్కారం అండి. తలచినది జరిగిందా ఫిలిం ఓపెనింగ్ ఫంక్షన్కి వచ్చిన మీడియా మిత్రులందరికీ నా స్పెషల్ థ్యాంక్స్. అలాగే ఫ్రెండ్స్ అండ్ ఆల్ ది పీపుల్ అండ్ కో ఆర్టిస్ట్ మా సినిమాలు చేస్తున్న వచ్చిన ఆర్టిస్ట్ అందరికీ స్పెషల్ థ్యాంక్స్ అండి. ముఖ్యంగా సి కళ్యాణ్ గారికి నా స్పెషల్ థ్యాంక్స్ తెలియజేసుకుంటున్నాను. అంత బిజీ షెడ్యూల్లో వచ్చి మమ్మల్ని బ్లెస్ చేసి వెళ్ళినందుకు థ్యాంక్ యూ సో మచ్ సార్. అండ్ ఫస్ట్లీ ఐ వుడ్ లైక్ టు కంగ్రాచులేట్ ది ఎంటైర్ టీమ్ అండ్ మై స్పెషల్ థ్యాంక్స్ టు మై డైరెక్టర్ సూర్య గారు. థ్యాంక్ యూ అండి. అమేజింగ్ సబ్జెక్ట్ అండి ఇది. మీకు త్వరలోనే ఇంకెక్కువగా మాట్లాడతాను సబ్జెక్ట్ గురించి. అండ్ ఈ ఆపర్చునిటీ ఇచ్చిన మా ప్రొడ్యూసర్ శేఖర్ గారికి థ్యాంక్ యూ సో మచ్ సార్. అండ్ స్పెషల్ గెస్ట్గా వచ్చిన హరి గారికి థ్యాంక్ యూ అండి. యువర్ వర్డ్స్ మెంట్ అ లాట్ టు అస్ అండ్ ఐ వుడ్ లైక్ టు కంగ్రాచులేట్ ది హోల్ టీమ్ అండ్ హోల్ కాస్ట్ ఆల్ ది వెరీ బెస్ట్ అండ్ అండ్ మై ఫ్రెండ్ వచ్చారు. థ్యాంక్ యూ సో మచ్ అండి. అండ్ యా త్వరలోనే మీకు ఇంకా డీటెయిల్గా స్క్రిప్ట్ గురించి అసలు ఎందుకు మేము ఈ స్టెప్ తీసుకోబోతున్నాను, వేరేసి వెంకటలక్ష్మి మూవీ తర్వాత నేను ఈ ఫిలిం ఎందుకు చేస్తున్నాను అన్నది నేను డీటెయిల్గా చెప్తాను. థ్యాంక్ యూ సో మచ్. ఓకే, ముందుగా మీడియా మిత్రులందరికీ ధన్యవాదాలండి. నేను రీసెంట్గా జేసీ సినిమాకి అసోసియేట్గా చేయడం జరిగింది. అంతకుముందు గతంలో ఒక 6 సినిమాల వరకు దర్శకత్వ శాఖలో పనిచేశాను అండ్ యాజ్ అ గవర్నమెంట్ యాడ్స్ కూడా యాజ్ అ డైరెక్టర్గా వర్క్ చేశాను. నా ఈ ప్రయాణంలో ప్రతి ఒక్కరూ నాకు అన్ని రకాలుగా సపోర్ట్ చేస్తూ ఇలా డైరెక్టర్ ఇక్కడ నుంచోడానికి ప్రతి ఒక్కరు సపోర్ట్ చేసే వాళ్ళందరికీ పేరు పేరున ఇక్కడ కూర్చోడానికి ఈ అవకాశం వచ్చినందుకు వీళ్ళందరే సపోర్ట్ చేశారు. అందరికీ పేరు పేరున స్పెషల్ థ్యాంక్స్ చెప్పుకుంటున్నాను. అట్ ద సేమ్ టైం నాకు ఫస్ట్ ఈ కథ చెప్పిన వెంటనే అవకాశం ఇచ్చిన మా శేఖర్ రెడ్డి గారికి సందర్ రెడ్డి గారికి ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తున్నాను. అలాగే ఈ కథ చెప్పిన వెంటనే మా హీరో రామ్ కార్తిక్ గారు అప్పటికే చాలా కథలు విన్నారు. ఆ విన్నా కూడా ఇది చాలా ఆయనకి స్పెషల్గా ఎగ్జైట్మెంట్ అనిపించి వన్ టైం కూర్చోగానే మళ్ళీ సేమ్ డే టైం ఇచ్చేసి మళ్ళీ మళ్ళీ ఇంకో 2-3 సార్లు విని వెరీ ఎగ్జైట్ అయిపోయి సార్ మనం ఖచ్చితంగా చేద్దాం ది బెస్ట్గా చేద్దాం అని చెప్పడం జరిగింది. థ్యాంక్ యూ సార్. అండ్ ఎంటైర్ కాస్ట్ అండ్ క్రూ గురించి కూడా చెప్తాను. మన కథ ఏంటిది ఎలా ఉంటుంది అనేది ఒక చిన్నగా చెప్తాను అనమాట, ఒక అవుట్లైన్ లాంటిది. ఈ కథ ఒక 2000 సంవత్సరాల క్రితంలో మొదలైన కథ అనమాట. ఆ 2000 సంవత్సరాల క్రితం మొదలైన కథకి ప్రజెంట్ ఉన్న క్యారెక్టర్స్కి సంబంధం ఏంటి, అది ఎలా వెళ్తుంది ఏంటి అనేది ఒక ఫిక్షన్ థ్రిల్లర్ని కామెడీ వేలో ట్రీట్ చేస్తున్నాము. చాలా కాలం తర్వాత ఒక తెలుగు ప్రేక్షకులకి ఒక కొత్త తరహా కథను మాత్రం అందిస్తున్నాము, అది చాలా గర్వంగా చెప్పుకుంటున్నాము. ఇప్పుడు యంగ్స్టర్స్ అందరినీ బిలీవ్ చేస్తున్నారు, అంటే ఏదైనా కొత్త ప్రయత్నం చేస్తారు ది బెస్ట్గా చేస్తారని. ఆ నమ్మకంతో మాకు ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి ధన్యవాదాలు చెప్తున్నాను. మా క్రూ గురించి చెప్తాను. ముందుగా మన డిఓపి గారు ఎస్ఎస్ వర్మన్ గారు, ఆయన బొమ్మరీలు సినిమా దగ్గర నుంచి రీసెంట్గా హలో గురు ప్రేమ కోసం వరకు అన్ని సినిమాలకి అసోసియేట్ అండ్ ఆపరేటివ్ కెమెరామెన్గా పనిచేశారు. అండ్ మన మ్యూజిక్ డైరెక్టర్ మిహి రమేష్ గారు వచ్చేసి మజాకలి అనే సినిమాకి తెలుగులో మ్యూజిక్ డైరెక్ట్ చేశారు, అలాగే కన్నడ 2 ఫిలిమ్స్ చేశారు. అలాగే మన టీంలో ఉన్న ప్రతి ఒక్కరు కూడా ఆల్రెడీ ప్రీవియస్ సినిమాల్లో ఒక మినిమం 4 నుంచి 5 సినిమాలకు పనిచేసిన అనుభవం ఉంది. వీళ్ళందరి అనుభవము మా ఆలోచనలు చాలా కొత్తగా తీసుకెళ్లి ఒక మంచి సినిమాని మాత్రం ఖచ్చితంగా అందిస్తాము, ఈ ఇచ్చిన అవకాశాన్ని ఖచ్చితంగా నిరూపించుకుంటామని తెలియజేస్తున్నాను.
మీడియా మిత్రులందరికీ మరొక్కసారి థ్యాంక్స్ వెరీ మచ్ అండి. ఏమన్నా మిస్టేక్స్ ఏమన్నా మాట్లాడితే క్షమించండి, ఫస్ట్ టైం కదా, మేమందరం లెర్నర్స్. ఎంత నేర్చుకున్నా కూడా ఇంకా నేర్చుకుంటూనే ఉంటాము. సినిమా అనేది ఎవ్రీడే ఇంకా ది బెస్ట్గా చేసి సూర్య అనే ఒక పర్సన్కి ఇచ్చిన అవకాశం ఖచ్చితంగా అంటే మంచిగా యూజ్ చేసుకున్నారు అని ఖచ్చితంగా నిరూపించుకుంటామండి. ఏమైనా తప్పు మాట్లాడితే క్షమించండి. అందరికీ థ్యాంక్స్ అగైన్. క్షమించాలి, గెస్ట్లనే నేను మర్చిపోయాను కంగారులో, క్షమించాలి. ముఖ్యంగా మన సీకల్యాణ్ గారికి ప్రత్యేక కృతజ్ఞతలు. ఆల్రెడీ ఆయన సినిమా ఈరోజే సీకల్యాణ్ గారి సినిమా ఈరోజు ఓపెనింగ్ ఉన్నా కూడా మా కోసం వచ్చి చాలా టైం స్పెండ్ చేసినందుకు ధన్యవాదాలు సార్. థ్యాంక్ యూ వెరీ మచ్ సార్, మాలాంటి యంగ్స్టర్స్ని ఆశీర్వదించినందుకు. వచ్చి క్లాబోర్డ్ కొట్టారు సార్. అండ్ ఆల్సో మామిడి హరికృష్ణ గారు, మా గురువు గారు. నేను ఈ పొజిషన్లో ఉన్నాను అంటే ప్రత్యక్ష పరోక్ష కారణం మామిడి హరికృష్ణ గారు, తెలంగాణ సాంస్కృతిక మరియు భాషా సంస్కృతి శాఖ డైరెక్టర్ గారు. సార్ ఎంత బిజీ ఉంటారంటే రవీంద్ర భారతిలోకి ఎవరు వెళ్ళినా కూడా. హలో ఎవ్రీవన్, నమస్తే. లిల్ లౌడర్, ఓకే. హలో ఎవ్రీవన్, నమస్తే. మై సెల్ఫ్ ఉర్వశీ పరదేశి, అండ్ అఫ్ కోర్స్ ఆల్ ఆఫ్ యూ నో దిస్ ఇస్ లైక్ మై ఫస్ట్ సౌత్ ఇండియన్ ప్రాజెక్ట్ అండ్ ఐమ్ సూపర్ ఎక్సైటెడ్ అబౌట్ ఇట్. ఐఎమ్ సో గ్రేట్ఫుల్ దట్ ఐ గాట్ అ ఛాన్స్ టు be a part of a beautiful script, a beautiful team. I'm so grateful to the director, the entire cast and the producers. Thank you so much and I can't wait to start. Thank you. Close friend and hero ippude cheppadu director garu jersey ki associate chesarani. jersey director ma close and close friend. ఈ సినిమా అందరికి మంచి పేరు వచ్చి 24 crafts అండి. ఏ సినిమా ఎంత గొప్పగా తీసినా ఎంత ఇది చేసినా కూడా అండి 24 crafts అవుట్పుట్ ఉంటేనే ఒక మంచి సినిమాని మంచి సినిమాకి ఇది అవుతుందండి. ఎంత మంచి సినిమా అయినా అది పెద్దదా చిన్నదా అనేది మీడియా మిత్రులు మీరు డెఫినెట్గా దాన్ని ప్రమోట్ చేసి మంచి సినిమాని మంచి సినిమాలాగా మీరు ప్రమోట్ చేసి సపోర్ట్ చేసి అందరికీ మంచి బ్లెస్సింగ్ ఉండాలని. ఈ సినిమా చేసిన 24 crafts అందరికీ మంచి పేరు వచ్చి ప్రొడ్యూసర్స్కి మంచి డబ్బులు వచ్చి డెబ్యూ మూవీ డైరెక్టర్కి మంచి పేరు వచ్చండి. మా బ్రదర్కి మళ్ళీ వేర్ ఈజ్ ది వెంకటలక్ష్మి అని ఫస్ట్ మూవీ చేశాడు, ఇప్పుడు రెండో మూవీతో మంచి సక్సెస్ అయ్యి అందరికీ ఈ టీంకి